OMG، ރޮބޮޓް ބޭނުންކޮށްގެން އައިޖީއެމްއެޗާ ދަރުމަވަންތަ ހޮސްޕިޓަލްގަ އޮޕަރޭޝަނެއް ކުރަނީޔޯ. އެކަމަށް ބޭނުންވާ ސިސްޓަމް ހޯދުމަށް ފިނޭންސް މިނިސްޓްރީން އެބައޮތް ގެޒެޓްކޮށްފަ. Isn't this exciting? އެ އަޅުގަނޑަށް ދެން އެހާ ބޮޑަކަށް ސާފެއް ނުވިތޫ ފަހުން ތިޔަ ވިދާޅުވި އެއްޗެއް އިނގޭތޯ. Isn't this exciting؟ ދެއްތޯ؟ އެހެން ދެއްތޯ ތި ވިދާޅުވީ؟ އާދެ، އެ ރަނގަޅު އިނގޭތޯ. ތުދު ވަރަށް އެކްސައިޓިން ކަމެއް އިނގޭތޯ. އަޅުގަނޑުވެސް މިހާރު މި ހުންނަނީ އެ ކުޑަކުޑަ ސާޖަރީއަކަށް ދާން ޖެހިފަ އިނގޭތޯ. އެކަމަކު މިވަގުތު އަޅުގަނޑުވެސް މަޑުކޮށްލައިގެން މިހިރީ އެ ފިނޭންސުން ތިޔަ މި ހޯއްދަވާ ރޮބޮޓްތައް ހޯދައިގެން އެ ރޮބޮޓް ބޭނުން ކޮށްގެން ސާޖަރީތައް ހަދަން ފަށަންދެކަން އަޅުގަނޑު މި ހުންނަނީ މިހާރު މަޑުކޮށްލައިގެން އިނގޭތޯ. އެއީ ވަރަށް ތަފާތުވާނެހެން ހީވަނީ ދެއްތޯ. އެ އާންމުކޮށް ދެން ތިއޭޓަރުގަ މި އޮޕަރޭޝަން ކުރަނީ މި އިންސާނުން ދެއްތޯ، ޑޮކްޓަރުން. ދެން އެމީހުން ވާވަރަކީ ވަރަށް އަނގަވެސް ތަޅަޔޯ އޮޕަރޭޝަން ކުރާ ގަޑީގަ ތިއޭޓަރު ތެރޭގަ އިނގޭތޯ. އެ ބައެއްފަހަރު އެއްކަލަ މުޅިން ހޭނުނެތި އޮންނަ މީހުންނަށް އެބަހުރި އެމީހުން ދައްކާ ވާހަކަވެސް މިހެން އަޑުއިވިފަ. ދެން އަނެއްކާ އެމީހުން ބައެއްފަހަރު ކަތުރުވެސް ބާއްވާފަ ފަހަޔޯ އެކަ ކަފަން ގެންގުޅުނު ކަތުރު ދެއްތޯ. އަނެއްބައި ފަހަރު އެ އޮޅަން ގެންގުޅުނު ބެންޑޭޖް ރޯދަގަ ބާކީ ބައިވެސް ބާއްވާފަ ފަހާލާފަ އެބަހުރި ކަމަށް ވޭ އިނގޭތޯ. އެހެންވީމަ މި ވަރަށް ބޮޑު ކުރިއެރުމެއް މި އަތަމަން ހުރާއަށް ލިބޭ އިނގޭތޯ. އެހެންވީމަ އެ ތިބޭފުޅުން ވެސް ޖެހޭނެ، ތޫ ވެސް ޖެހޭނެ ކުޑަކޮށް މި އޮޕަރޭޝަނެއް އެއްޗެއް އޮތިއްޔާމުން މި ރޮބޮޓްތައް ހޯދާގެން އެކަން އަޅުގަނޑުމެން ފަހައިގަނެވެންދެ މަޑުކޮށްލައްވަން އިނގޭތޯ. ވަރަށް ސަޅިވާނެ އެއްޗިހި އޮޕަރޭޝަން ކުރާއިރު ނޭނގޭނެ ކޮށްލާ ކަން ވެސް އިނގޭތޯ. އަނެއްކާ އެ އެއްޗިހި އަންނާނެ އިނގޭތޯ ތޫ ކައިރިއަށް އައިސް އެ އެއްޗިހި ކިޔާދޭނެ ފަޅަން ޖެހޭ ތަންތަނާ އެއްޗިހި. އެހެންވީމަ ވަރަށް އެކްސައިޓިން ކަމެއް އެއީ އިނގޭތޯ. އަޅުގަނޑަށް ހީވަނީ އަތަމަން ހުރާގަ އެކަންޏެއް ނޫން ކަންނޭނގެ މީ މުޅި ދުނިޔޭގަ ވެސް މި ބާވަތުގެ ސާޖަރީ ކުރަން ފެށޭ ފުރަތަމަ ފަހަރު ކަންނޭނގެ، ފުރަތަމަ ގައުމު ކަންނޭނގެ މީ އިނގޭތޯ. ވަރަށް އެކްސައިޓިން ކަމެއް. ދެން ތޫއަށްވެސް އެކަހަލަ ރޮބޮޓް ގެންގުޅޭ މީހުން އިނގެންޏާމުން އެ ފިނޭންސުން ކޮށްފަ އިއުލާނަށް އިޖާބަ ދެއްވީމާ ރަނގަޅުވާނެ އިނގޭތޯ. އުޅޭ ދެއްތޯ ރޮބޮޓް ގެންގުޅޭ ކުދިން. އެކަމަކު އެ ފަޅަން އިނގެން ވާނެ އިނގޭތޯ.